안녕하세요 여러분, 카인하는 적페인이라고 합니다. 오늘은 카인 기본에 대해서 알려드리려고 해요. 기본에 대해서 알려드릴 건데, 사실 저는 이제 숙련자 입장에서 설명하는 거다 보니까 당연하다고 생각할 거를 이제 이건 당연히 이렇게 해야 되는 거 아니야 식으로 넘어가게 되는 점이 분명히 있을 수도 있고, 그래서 그거로 인해 놓치는 부분이 있을 수도 있다 생각해요. 그 부분에 있어서는 이제 제가 이 영상을 찍고 나서 업로드하게 될 텐데, 부족한 부분이 있다고 생각되시는 분들은 이 영상을 보고 댓글에다가 남겨주시면 감사하겠습니다. 이제 들어가서 시작을 할 건데, 자, 일단은 그냥 스킬 하나씩 하나씩 보면서 설명을 해드릴게요. 이 스트라이커 에로우라는 스킬은 이제 아델로 생각하면 그냥 디바이드라고 생각하시면 돼요. 디바이드라고 생각하시면 되고, 이 스킬을 평소에 사냥할 때 제일 많이 누르는 스킬이라고 생각합니다. 그리고 카인의 핵심 스킬 중에 제일 핵심인 이 섀도우 스텝이라는 스킬이 있습니다. 그냥 이거 쓰는 걸 보여드릴게요. 쓰는 걸 보여드릴 텐데, 그냥 이렇게 다크사이트가 되거든요. 움직이면서 다크사이드를 하면서 돌진이 되는 판정인데, 근데 더 재밌는 거는 이 스킬은 사냥할 때랑 보스 할 때랑 조금 다르지만, 일단 보스 할 때 기준으로 설명을 해드리면은, 자 지금 보시면은 앞에 스택이 남아 있어요. 곱하기 2라고 적혀 있죠. 이 곱하기 2라고 적혀 있는 스킬한테 이 처형 스킬이라고 존재하는데, 이 처형 스킬을 한번 눌러볼 겁니다. 근데 그걸 누르기 전에 일단 섀도우 스텝을 먼저 써볼게요. 이렇게 쓰면 이게 쿨타임이 지금 돌고 있는데, 여기서 이제 보스한테 이 스택이 남은 기준으로 처형 스킬을 누르게 되면 이 섀도우 스텝이 초기화가 됩니다. 이걸 이용해 주시는 게 실제 보스에서 운용이 되고요. 섀도우 스텝 알아봤고, 이제 이 그래플링 와이어인데, 이거는 이제 그냥 말 그대로 로프입니다. 로프. 근데 하지만 지금 이 맵에서는 로프를 쓸 수가 없기 때문에 나중에 보여드리도록 하겠고요. 스위프트, 그냥 이거는 더블 점프예요. 더블 점프. 이게 섀도우 스위프트입니다. 히트맨, 뭐 그냥 대충 하나 둘씩 달려 있는 다 그런 친구들이고요. 포지션, 이 친구가 제일 어렵다고 생각됩니다. 여러분들이 접하기에. 자, 다들 게이지 직업을 기피하시는 이유 중 하나겠죠. 대체로 카인 평들의 핵심은 포지션으로부터 시작이 됩니다. 이 포지션이라는 친구는 이제 지금 여기 보시면 멜리스라고 있어요. 이 멜리스가 100이 되면은 지금 이렇게 날카롭게 하나씩 돼 있는데, 총 5번을 누를 수 있는 거예요. 이 상태면. 제가 그럼 이제 포지션을 눌러볼 건데, 처음에는 이런 스캐터링 샷 같은 스택형 카트리지 스킬이 있습니다. 이 카트리지 스킬들이 강화되는 시스템인데, 옆에 보시면 이제 발연이라고 적혀 있죠. 이 포지션을 누르게 됨으로써 스킬들이 발연이라는 스킬로 바뀌게 됩니다. 자, 포지션을 누를 거예요. 이렇게 누르면은 이렇게 빙글빙글빙글 돌아가는 게 보입니다. 지금 멜리스가 100이었는데 0으로 바뀌었죠. 그러니까 멜리스 100을 소모해서 스킬을 발연 스킬로 만든다는 겁니다. 그리고 참고로 15초 동안 유지가 되기 때문에 15초 안에 반드시 발연 스킬을 이렇게 발사를 해주셔야 되는 거고요. 이게 포지션입니다. 참고로 여기 드래곤팡이라는 사출기도 있습니다. 이렇게 켜보면은 이 드래곤팡이라는 스킬은 내가 전투 중일 때 행성을 하게 만들어요. 이렇게 공 하나가 있고, 이제 또 계속 전투를 하다 보면 공이 하나 더 생깁니다. 공이 하나 또 더 생겼죠. 이 공이 최대한 3개까지 지금 만들 수 있는데, 그래서 지금 공을 3개를 만든 모습이에요. 보스를 지금 이렇게 총 3개가 돌아가고 있죠. 이렇게 최대 3개를 만들어서 쓸 수 있는 게 이 드래곤 팡입니다. 자, 이제는 스캐터링 샷에 대해서 알아볼 건데, 이 스캐터링 샷은 그냥
눌러볼게요. 누르면은 가까이에서 때리면 이런 느낌이고요. 멀리서 누르면은 이렇게 되는 느낌이에요. 살짝 샷건 느낌이 강하지만 가까이에서 때리면, 멀리서 때리면은 살짝 퍼져나가는 느낌이 크다. 그런 느낌으로 생각해 주시면 되고요. 뭐 나머지는 그냥 다 부수적인 것들이라 그만 알아보도록 하고요. 자, 데스 블레싱이라는 스킬이 있습니다. 이게 제일 어려운데요. 지금 보시면은 아까 제가 이 섀도우 스텝이라는 스킬을 초기화를 시키는 데 있어서 가장 중요한 요인이라고 생각하시면 되겠습니다. 제가 아까 포지션을 누르고 발현 스킬을 보스한테 발사를 해요. 그럼 이 발사를 한 거를 차량 스킬을 눌러서 이 스택을 감소를 시켰잖아요. 이 스택의 근본이 바로 데스 블레싱입니다. 이 데스 블레싱의 표식이 지금 여기 남아 있는 거예요. 그러니까 두 번의 표식을 남겼는데 이 차량 스킬을 누르게 되면 하나씩 표식을 제거하면서 이 데스 블레싱이라는 추가 타가 들어가게 됩니다. 좀 어렵게 설명이 됐을 거라 생각하는데 쉽게 설명을 해주자면, 자, 우리가 총을 쏜다고 가정을 해볼게요. 총을 쏘려면은 일단은 장전을 해야 되고 총알이 필요하고 총이 있어야 되잖아요. 그러면은 일단 총을 뭐로 비유를 해야 되냐? 총은 당연히 이 무기를 총으로 그냥 생각을 해봅시다. 그리고 멜리스는 제가 총알이라고 생각을 해볼게요. 총알. 자, 지금 이렇게 총알을 하나 장전을 한 거예요. 스택이 하나 추가됐다는 게 총알 하나 장전시킨 거라고 생각하면 됩니다. 그럼 이 총알을 장전했으니까 발사를 해야 될 거 아니에요? 발사를 하려면은 이 차량 스킬을 눌러서 차량 스킬이 방아쇠가 되는 거예요. 방아쇠를 탁 해가지고 발사를 시킨 겁니다. 그러니까 데스 블레싱이 이렇게 터지는 게 발사가 된 거예요. 이 일련의 과정을 이제 카인 평들의 핵심이라고 생각을 합니다. 개인적으로. 그러니까 결론만 얘기하면 우리는 이제 총을 들고 장전을 하고 발사를 하는 과정을 이 카인 스킬의 핵심이라고 생각을 하시면 돼요. 그래서 결론만 얘기하면 이 멜리스는 총알 개수라고 생각하시면 되고요. 이 총알 개수를 계속 채우기 위한 작업이 이제 이 스킬들을 누름으로써 계속 총알을 채우는 식으로 생각을 하시면 됩니다. 이렇게 얘기를 했지만 굉장히 어렵네요. 저도 어려워요, 솔직히 이렇게 설명하는 거. 그리고 총알의 부수적인 것. 이 친구들은 이제 어떤 느낌이냐면은, 그래서 총알을 발사를 했어. 총을 발사하기 전에 그냥 부수적인 게 따라오는 거예요. 이벤트로. 그래서 이 친구들은 그냥 그저 이벤트들이다. 예를 들어서 이것도 해놓으면, 자, 제가 총알을 장전을 해볼게요. 자, 발현 스킬 눌러서 장전을 하게 되면 이 장전의 잔여물이라고 생각을 하면 됩니다. 이 리메인 센스는 장전을 하면 이렇게 남아 있어요. 중간에 이제 안 터트리면 이렇게 사라지기도 하는데, 그러면 제가 장전을 하고 발사를 하는 것까지 보여드리겠습니다. 장전을 했죠. 이렇게 발사를 하면은 이 친구들이 다 날아갑니다. 이런 시스템이에요. 근데 이런 경우에서도 존재합니다. 장전을 했어요. 그러면 총알을 채우고 싶어요. 총알을 채우고 싶을 때도 이렇게 이 친구들은 이벤트적으로 싹 날아간다는 점. 그러니까 결론은 저 친구는 그냥 이벤트에 불과하다. 단 이벤트지만 그래도 상당히 도움이 된다. 여기까지 설명하겠습니다. 그게 리메인 인센스라는 친구고요. 뭐 나머지 이런 것들은 그냥
부수적인 내용이라고 생각하시면 되고요. 그리고 보시면 팬텀 블레이드, 테어링 나이프 이런 친구들이 있는데 이런 친구들은 이제 발사의 방아쇠 중 하나라고 생각하시면 됩니다. 처형 스킬은 항상 발사의 방아쇠, 그리고 이 발현 스킬들은 장전, 이렇게 이해해 주시면 될 것 같아요. 자, 넘어가서 그래서 4차 스킬을 읽어보시면은 그냥 스킬들 다 강화되는 내용들밖에 없습니다. 스킬들 다 강화되는 내용들밖에 없고, 그리고 또 다른 추가 스킬 이 폴링 더스트가 추가가 되고요. 폴링 더스트는 그냥 이런 느낌이고요. 점프를 안 했으면은 자기가 이렇게 알아서 날아오릅니다. 이런 느낌으로 쓰시면 되고요. 포이즌 리들은 이렇게 스펙트가 한 바퀴 삥 돌아요. 그리고 체인 시클은 그냥 이런 느낌으로 나간다고 생각하시면 되고요. 그리고 카인의 핵심 스킬 중 하나, 이 드래곤 스케일. 이 친구는 무적기예요. 무적기인데 어떤 느낌이냐면은 내가 웅크리고 있는 거야. 그러니까 이걸 누르고 있으면은 나는 살 수 있지만 그냥 웅크리는 것밖에 할 수 없어. 대충 이런 느낌이에요. 자, 한번 눌러볼게요. 이런 느낌인데 스케일 제가 아무리 눌러도 안 나가요. 제 풀렸으니까 이렇게 나가는 모습이고요. 이거는 무적기지만 이 무적을 하는 동안 아무런 행동을 할 수 없다. 참고로 이 무적기도 키다운입니다. 정말 키다운이 많죠? 네, 쉽지 않아요. 그래서 알아보시면은 이런 부수적인 스탯들이 있는데 이런 스탯들도 어디까지나 패시브를 사용하시면은 이렇게 올라가는 모습을 보실 수 있고요. 하이퍼 스킬에 대해서 알아볼 건데 이 체이싱 샷은 누르면은 이런 모양으로 화살이 나갑니다. 근데 이 친구는 지금 단계에서 설명을 하자면 사냥할 때 이후에는 쓰지 않는 스킬이에요. 보스에서는 거의 쓰지 않는 스킬입니다. 그래서 보스 할 때는 안 쓰시면 되고요. 그리고 이 스니키 스나이피, 이거 질문하시는 분들 진짜 많은데 이 친구는 키다운이니까 당연히 키다운을 꾹 해야겠죠 하시는 분들이 정말 많더라고요, 생각보다. 근데 이 친구는 키다운을 하면 장점이 사거리가 느는 것밖에 없습니다. 데미지는 똑같습니다. 그래서 이렇게 키다운을 해서 때리는 거나 그냥 바로 발사하는 거나 딜적으로 차이가 1도 없습니다. 그래서 여러분들은 이걸 사용하실 때 이 친구들은 사거리만 늘려주는 친구들이구나 라고 이해해 주시면 될 것 같습니다. 자, 그리고 이제 5차 스킬로 넘어가 보도록 할게요. 5차 스킬로 넘어가면은 지금 카인의 5차 스킬은 총 4가지가 있습니다. 이렇게 4가지가 있는데 이 친구들이 다 극딜용으로 사용하게 됩니다. 참고로 이 인카네이션과 포함해서 사용하는 거예요. 그래서 카인의 극딜 콤보가 어떻게 되냐면 이 타나토스 디센트는 버프예요. 3분의 시간이 쿨타임이 있고요. 이 인카네이션도 마찬가지로 3분의 쿨타임이 있습니다. 자, 3분의 쿨타임이 2개가 있다. 그럼 2개를 같이 쓰는 거겠죠, 당연히. 이 2개를 같이 누르고 이제 궁수의 근본 스킬인 이 크리티컬 리인포스, 이거를 같이 누르게 됩니다. 같이 누르고 카이는 보시면은 이 드래곤 버스트라는 스킬이 있고 페이탈 블리츠라는 스킬이 있고 그립 오브 에건이라는 스킬이 있습니다. 이 스킬이 다 90초예요. 90초라는데 근데 이 2개가 180초네. 그러면 이 친구들은 한 번 더 누를 수 있구나, 극딜 전에. 이렇게 생각하시면 됩니다. 그래서 카이는 정리하자면 90초 중극딜을 할 수 있고 180초 극딜을 할 수 있는 그런 친구라고 생각하시면 됩니다. 간혹 그런 얘기가 있어요. 카인 이분 직업 아니에요? 라고 얘기하시는 분들이 있는데 그거는 옛날 카인입니다. 옛날 카인이고
요즘 카인은, 그리고 심지어 옛날에도 원래는 3분이 더 셌어요. 더 셌는데, 근데 이제 2분으로 맞추면은 바인드 시간을 같이 맞출 수 있다 보니까 2분으로 쓰는 게 더 편했어요 라는 느낌으로 말씀하시는 분들이 많았다면, 지금은 이제 딜적인 게 다 이다 보니까 딜적으로는 무조건 3분으로 굴려주셔야 되는 게 맞습니다. 그래서 이제 그냥 오리진 스킬만 얘기를 해드리자면, 이 오리진 스킬도 마찬가지로 극딜을 할 때 사용을 하게 됩니다. 이 오리진은 이제 첫 탄은 그렇게 중요하지가 않아요. 첫 탄은 중요하지가 않고, 이제 첫 탈 하고 나서의 이제 30초 동안 지속하는 저 아기의 영지라는 버프가 제일 중요한데요. 이 버프는 앞에 설명했듯이 이 180초 스킬들을 이용하는 꽃이라고 생각하시면 편할 것 같습니다. 지금 설명을 읽어보면은 30초 동안 지속이 되고, 데스 블레싱의 저 데미지를 저렇게 추가로 넣을 수 있게 해준다. 그거를 아시면 될 것 같고요. 참고로 원래 데스 블레싱은 공격 타수가 10번인데, 저기서는 이제 데스 블레싱을 12번을 때릴 수 있게 하고요. 인카네이션이 적용이 됐을 때는 15번을 공격한다는 것은 이제 추가타가 더 많이 늘어난다는 것이니까, 당연히 이 아기의 영지를 켰을 때는 반드시 인카네이션을 켜주셔야 딜이 더 많이 들어간다 라고 설명을 해드려야 될 것 같습니다. 그래서 보시면은 죽음의 축복 최대 중첩이 원래 제한이 15개였는데, 이 스킬의 설명을 보시면 20개로 증가가 된다고 돼 있고요. 그 말은 즉슨 이 스킬로 인해서 총알을 15개밖에 장전을 못했지만 20개를 장전을 할 수 있다. 이 스킬만 쓴다면, 그런 느낌으로 이해하시면 될 것 같습니다. 아까도 말씀드렸지만 카인의 평들의 핵심은 내가 총을 쏘기 위함이고, 그 총을 쓰기 위한 일련의 과정을 다 겪는다고 생각하시면 된다라고 이해하시면 될 것 같습니다. 그래서 이제 카인의 극딜은, 그러면 총을 15발을 이제 탄창에 넣고 그거를 장전을 해서 연발 따다다다다다다다다닥 한다고 생각하시면 돼요. 그게 바로 이 드래곤 버스트라는 스킬인데, 이 드래곤 버스트는 키다운을 쫙 하면 총알을 15개를 장전을 할 수 있는 거예요. 총알 15개를 장전을 하고, 자, 그냥 실제로 제가 쓰는 걸 보여드리겠습니다. 이렇게 쫙 하면은 총알이 15개를 장전을 해요. 그리고 아까 제가 설명드린 이 90초짜리 페이타 블리츠는 총을 14번 발사하는 겁니다. 그래서 총을 14번 발사를 해볼게요. 발사! 하면은 총을 이렇게 14번을 발사를 하게 됩니다. 이 나머지 1스택이 남아있잖아요. 이거는 왜 남아있는지는 모르겠지만, 어쨌든 총알을 15번 장전을 하고 14번을 발사합니다. 이게 드래곤 버스트와 페이타 블리츠의 연계라고 생각하시면 되고요. 이 그립 오브 에거니는 그냥 설치기입니다. 어떤 느낌이냐면은 그냥 계속 총으로 설명했으니까 이번에 그냥 지뢰라고 생각을 할게요. 그냥 지뢰를 설치하는 겁니다. 지뢰를 설치해놓고, 이렇게 지뢰를 설치했으면 일정 데미지를 계속 10초 동안 데미지를 주는 것이고요. 이게 눈치채셨을지는 모르겠지만, 한번 깔게 됐을 때는 잠깐의 딜레이가 있고 그 다음에 데미지가 들어가는 모습을 볼 수 있었습니다. 이렇게 카인 스킬에 대해서 설명을 해봤는데 부족한 부분이 있을 거라고 생각은 듭니다. 근데 카인 스킬의 이해에 대해서 계속 강조를 해드리면은, 결국 핵심은 계속
총을 쏘는 느낌으로 말씀을 드렸지만 그 느낌으로 가는 게 제일 설명을 해드리기 쉬울 것 같아서 그렇게 설명을 해드렸고요. 결국에는 또 어려운 설명으로 돌아와서 가면 처음에 이게 게이지가 없다고 가정을 해볼게요. 이제 게이지를 비워놓고 총알을 미리 다 발사를 해놓는다고 가정을 해보겠습니다. 자, 그러면은 지금 이 게이지가 이 기준으로 봤을 때 총알 하나를 장전할 수 있는 권한밖에 없고 지금은 이제 두 번을 장전할 수 있는 권한밖에 없는 거예요. 그러면 이 총알을 채우기 위해서는 이 카트리지 스킬이나 아까 제가 얘기했던 스트라이크 에로우 같은 스킬들을 눌러줘야 합니다. 이 스킬들을 눌러주면은 이렇게 총알이 생겨요. 그러면 이 총알을 장전을 하려고 하면은 이 총알을 장전을 할 때 포지션이라는 스킬을 눌러줍니다. 이 포지션이라는 스킬을 눌러주고 이제 이 스킬들이 발현 스킬로 바뀌게 됐을 때 스킬을 누르게 되면 총알이 이렇게 장전이 되는 모습이에요. 이렇게 장전을 계속 시킬 수도 있어요. 그러니까 장전을 계속 시킨다는 거는 발현 스킬만 계속 누른다는 거겠죠. 장전을 계속 이렇게 시킬 수도 있고 내가 원할 때 하나씩 발사할 수 있는 겁니다. 그러니까 이거는 총알을 단발로 쏘는 거랑 비슷하다고 생각하시면 돼요. 단발로 이렇게 하나씩 쏙 발사 장전 총알 충전 이런 느낌으로 이해하시면 되고요. 설명을 하면서 좀 현타가 오는데 너무 당연하다고 생각되는 게 몇 가지가 있지만 이걸 어떻게 풀어서 설명을 해야 되나 저도 참 고민이 많았습니다. 근데 물론 이 영상을 찍으면서 당연히 부족한 부분이 있을 거라고 생각이 들긴 하지만 그 부분에 대해서는 혹시나 모자란 부분이 있다면 반드시 이 영상을 업로드하고 나서 영상에 댓글을 남겨주시면 부족한 부분을 댓글로 달아드리는 형식으로 하겠습니다. 이상 마치겠습니다. 감사합니다.